30 ডেজো 30 video, duration 3 minute. Direct গাড়ি ঘুরাই দিন। সো গাইস, আজকে রাস্তা থাকি ব্লগ স্টার্ট করছি, টাইম বহুত শর্ট আছলো, ঘরো আমি করতে পারছি না। আমি বাইক চালাই চালাই ভাবরাম যে আমি কুন সময় মানে ভালা জাগা পাইমু আর ব্লগটা স্টার্ট করমু আর যাইমু এখান থাকি, ঠিক আছে? তো বহুত দিন থাকি ব্লগ আপলোড করছি না, তার লাগি আমার ভাই বন্ধু যারা আছইন তারা আমারে কইন, "আখতা তুমি প্রকট অই যাও আর আখতা তুমি গায়েব অই যাও, তুমি আমরারে কও না আইরায় আর কও না যাইরায়।" তখন থাকি আমি ভাবছি যে আমি 30 ডেজর 3 মিনিট ডিউরেশনর 30 ভিডিও আপলোড করমু। তার চ্যালেঞ্জ একটা আমি আমার নিজেরে নিজে দিছি, দেখি আমি কমপ্লিট করতে পারি কিনা না। বর্তমান আছি আমি এখন নারকাটিয়া, নারকাটিয়া ব্রিজ। তো ওটা আছলো ভালা জাগা, একটু কামার হিসাবে আর কি। বাকি এখন আমি যাইয়ার ডিব্রুগড়, কিছু কাজ আছে। তো চলো আমি ভাবলাম যে আজকে থাকি আমার চ্যালেঞ্জটা আমি নিজেই স্টার্ট করি দিলাম। তো আজকে এখন টাইম অইছে গিয়া তোমার 12:30, আর আজকে অইলো কি 4th of March. আর আমার আগের ভিডিও আছে, প্রায় তিন চাইরটা ভিডিও আছে আমি যেগুলো পেন্ডিং মানে পড়ি দিছি, আমি এডিটিং করতে পারলাম না, কাজর এক্সাম প্লাস কাম মানে বহুত কিছু জমা অই থাকছে, আমি কমপ্লিট করতে পারলাম না। বাকি চলো যাই। So yeah, ladies and gentlemen, boys and girls, I গেছি মোটো blogging setup, as you can see. আর এটা বান্ধিলাই, এটা ব্যাগটা আগে দিকে রাখি দিছি, পিছন দিকে লটকাইতে ভাল লাগে না। আর এই দুইটা যোনগুলা ফিতা আছে, বারে বারে পাও একদম বাইক যখন স্পিড চালাইরাম, পাওর মাঝে একদম চার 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 মারতে আছে, যার লাগি আমি ইরিটেট অই গেছি। এখন চলো গ্লোভস লাগাইলাই। আর আজকে বহুত দিন পরে আবার ঠান্ডা পড়ি গেছে, কয়েকদিন আছলো না ঠান্ডা ওরকম। তো চলো আমরা রওনা দিই এখান থাকি ডিব্রুগড় অভিমুখে। আর দিকে এখন just right now একটা ট্রেন গেছে, যেটা আমি তোমাদের দেখাতে পারছি না। ওকে। তো এখান থাকি ডিব্রুগড় বেশি দূর নায়, লাহোয়াল আছে 25 কিলোমিটার, আর ডিব্রুগড় অ্যাপ্রক্স 30 কিলোমিটার, আর ডিব্রুগড় এখান থাকি 36 kilometre. So let's go. ওই, ওই। আল্লাহ, খাতারনাক গরু দি, গরুগুলা বাইন্ধা রাখতে লাগে অ্যাকচুয়ালি, অত মানে বিজি রুটর মাঝে গরুগুলা বাইন্ধা রাখতে লাগে। মানুষগুলা ওই যে খাতারনাক মানুষ, আর কিতা কইতায়। আর এদিকে দেখো, সব হাতর বানানি জিনিস এখানে পাওয়া যায়। আর এখনো দুর্ঘটনার থাকি বাঁচছি। So yeah, ladies and gentlemen, boys and girls, we are reached Lahowal. এখান থাকি ডিব্রুগড় 10 কিলোমিটার আছে। আর এখানেও একটু আমি চা খাইমু, কারণ আমার নাক বন্ধ অই গেছে, সর্দি অই গেছে। চা একটু খাইলে কি একদম মাইন্ডটা ফ্রেশ ফ্রেশ লাগবো। বৃষ্টি পড়ের একটু একটু, বৃষ্টি পড়ের টাপুর টুপুর। যেটা মাথায় দিয়া কিছু গান একটা আসলো, কত সুন্দর গান। ইয়েস, যেন চা খাইমু আমি এখন, বড় মজা লাগবো এখন।